বিষয় দিয়ে দে পর্দার প্রয়োজনীয়তা কি? সমাজত পর্দার প্রয়োজন আছে নে নাই? পর্দার বিষয় সামনে রাখি আলোচনা গরিবল্লাই বিষয় নির্ধারণ গরি দিয়ে। আল্লাহ পাকে যদি তৌফিক দান গরে, অল্প সময়র মধ্যে বিষয়রে সামনে রাখি কিছু দ্বীনি কথাবার্তা অনরার সামনে আলোচনা গরি বিদায় নিই। মানে, পর্দা, শরীয়তর মধ্যে যে পর্দা দিয়ে, এই পর্দা জিনিস ইয়ান মহিলা অলল্লাই হতটুকু প্রয়োজন? পর্দার মাধ্যমে উগ্গা মাইয়াফোয়া দিনদার বনে, নেককার বনে। আর হনো উগ্গা মাইয়াফোয়া যদি নেককার বনে, মাইয়াফোয়া ইবা জন্নাতর মধ্যে সহজভাবে যাইত ফারে। আর যদি হনো মাইয়াফোয়া পর্দা মেইনটেইন ন গরে, পর্দা অনুযায়ী নিজর জীবনান পরিচালনা ন গরে, তইলে মাইয়াফোয়া ইবা দুনিয়াত বদকার অয়, হারাফ মাইয়াফোয়া। এন্ডিল্লা হারাফ মাইয়াফোয়া আর বদকার মাইয়াফোয়া জন্নাতত সহজভাবে যাইত ন ফারে। জন্নাতত যাইতে কঠিন অই যাইবো। তইলে হতাগান হন্ডিল্লা অইলো, যেই মাইয়াফোয়াত্তু পর্দা আছে, মাইয়াফোয়া ইবা সহজে জন্নাতত যাইত ফারিবো। আর যেই মাইয়াফোয়াত্তুন পর্দা নাই, মাইয়াফোয়া ইবা সহজে জন্নাতত যাইত ন ফারিবো। সারমর্ম হতা এদ্দুর। পর্দা হত গুরুত্বপূর্ণ। পর্দা অনুযায়ী চলিলে জন্নাতত সহজভাবে যা যা। আর পর্দা অনুযায়ী জীবন পরিচালনা ন গইল্লে জাহান্নামর মধ্যে শাস্তি ভোগ গরি এরপরে জন্নাতত যাইত ফারিবো। জাহান্নামর কঠিন শাস্তির সম্মুখীন অওয়া ফরিবো যদি পর্দা ন থাকে। সেই হিসাবে শরীয়তর দৃষ্টিতে দেহা যা, পর্দা মহিলা অলল্লাই বেশি গুরুত্বপূর্ণ জিনিস। এই পর্দা তিন প্রকার। হতা বুঝি থাকিলে মাতন, পর্দা হ প্রকার? তিন প্রকার। 1 নম্বর শরীরর পর্দা, 2 নম্বর চোখর পর্দা, 3 নম্বর কণ্ঠর পর্দা, সুর, কণ্ঠর পর্দা। তইলে পর্দা হ প্রকার? তিন প্রকার। উগ্গা অইলদে শরীরর পর্দা, দ্বিতীয় নম্বর চক্ষুর পর্দা, আর তৃতীয় নম্বর কণ্ঠর পর্দা। তিনু পর্দা যদি রক্ষা গরে, মাইয়াফোয়া দিনদার বনিবো, দিনদার বনিলে মাইয়াফোয়া ইবা জন্নাতত সহজে যাইত ফারিবো। আর তিনু পর্দা যদি রক্ষা ন গরে, মেইনটেইন ন গরে, মাইয়াফোয়া ইবা দুনিয়াত বদকার বনিবো, জন্নাতর মধ্যে সহজভাবে যা ন যায়। এই তিন প্রকারর পর্দা, প্রথম নম্বরর পর্দার নাম অইলদে শরীরর পর্দা। কিয়র পর্দা? শরীরর পর্দা। আল্লাহ তাআলা কোরআনে হাকিমত এই শরীরর পর্দা সম্পর্কে আলোচনা গরের। আল্লাহ নিজে বয়ান দের, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ ফরমাদ্দে, وقرن في بيوتكن, ও ইমানদারর মহিলা, তোঁয়ারা ঘরত থাকো। তোঁয়ারা হডে থাকো? ঘরত থাকো। ঘরত্তুন বাইর ন অইবা। ولا تبرجن تبرج الجاهلية الأولى. যদি হনো হারনে ঘরত্তুন বাইর অওয়া ফরে, তইলে জাহিলি যুগ, অজ্ঞতার যুগত মহিলা অলে যেভাবে ঘরত্তুন বাইর অইতো, এভাবে গরিয়েরে তোঁয়ারা ঘরত্তুন বাইর ন অইয়ো। হতা বুঝি থাকিলে মাতন। আল্লাহ পাকে হদ্দে হডে থাকো, ঘরর ভিতর থাকো। প্রয়োজন ছাড়া বাইর ন অইবা। প্রয়োজনে যদি বাইর অও, ওই জাহেলি যুগ, অজ্ঞতার যুগত যেভাবে বাইর অইতো, এভাবে গরি বাইর ন অইয়ো। হদ্দে হুজুর, ঘরত থাইতে হদ্দে মাইয়াফোয়ারে, কি হারন? হারন্নান কি? হদ্দে হুজুর, আঁরাত্তু এক জাগা ঘরত থাআ ফরিবো না? ঘরত থাআ ফরিবো। আল্লাহ ঘরত থাকিতে হইয়্যে দে হারন দুইয়ান। হারন হওয়ান? দুইয়ান। এক নম্বর, শরীরর ফর্দা রক্ষা অইবল্লা। মাইয়াফোয়া যদি ঘরত ন থাকি, ঘরত্তুন বাইরে থাকে, তইলে শরীরর ফর্দা কি ন অইবো? যথাযথভাবে আদায় ন অইবো। যেত্তে ঘরর ভিতর থাকিবো, তহন যথাযথভাবে মাইয়াফোয়ার শরীর ইয়ান কন্ট্রোলত থাকিবো, শরীরর ফর্দা আদায় অইবো। সুবহানাল্লাহ। এতল্লাই আল্লাহ হদ্দে হডে থাকো, ঘরত থাকো। দ্বিতীয় নম্বর হারন, ঘরত কা থাআ ফরের? হদ্দে হুজুর, মাইয়াফোয়া দ্বিতীয় নম্বর হারন ঘরত থাকনর, হদ্দে মাইয়াফোয়া দামি জিনিস দে আল্লাহ ঘরত থাকিতে হইয়্যে। হতা বুঝি থাকিলে মাতন চাই, মাইয়াফোয়া কি জিনিস দে? দামি জিনিস দে আল্লাহ হডে থাইতে হইয়্যে দে, ঘরত থাকিতে হইয়্যে। আচ্ছা, অনরা হতা বুঝি থাকিলে মাতন। যে হনো দামি জিনিস ঘরর বাইরে না ঘরর ভিতরে? হ্যাঁ, ভিতরে। স্বর্ণ ঘরর ভিতর, আবার ঘরর ভিতর ন, কামরা ভিতর। শুধু কামরা ভিতর ন, আলমারি ভিতর, আলমারি ভিতর ন, ড্রয়ার ভিতর। শুধু ড্রয়ার ভিতর ন, এর ভিতর আবার কুটারা, কুটারা ভিতর রইসুতা, ইয়ার ফরে স্বর্ণ। এত ভিতরে কা? স্বর্ণ যেত্তে দামি জিনিস, ইয়ানরে বাদ দি রাখিলে মানুষ অলে চুরি গরি লই যাইবোই। এতল্লা এত ভিতরে ভিতরে স্বর্ণ ইয়ানরে রাখি দিয়ে দে, দামি জিনিস দে না বেদামি জিনিস দে? আর মইজ্জে যারা ফুনই, ইয়ান এডে মান্ডকর ভিতর রাখিবো না, বারান্দাত ফইজ্জন্ত ন রাখে, বরং ইয়ানরে মানুষ অলে ওই বাইরে রাখে দে, উডানত রাখে দে। আল্লাহ পাকে ফরমার, বন্দা, যে হনো দুনিয়ার জগতর মইধ্যে ভালা জিনিস আছে, ইন বেয়াক্কিন ভিতরে থাকে। আমি পরওয়ারদেগার আলমে দুনিয়ার জগতর মইধ্যেও মহিলা জাতি অলরে দামি বানাই। এতল্লাই আমি পরওয়ারদেগার আলমে ঘোষণা দিলাম, ও মহিলা, তোঁয়ারা যদি ঘরর ভিতর থাকো দই, তোঁয়ারার ইজ্জত রক্ষা অইবো, ফর্দা রক্ষা অইবো। আর যদি ঘরত ন থাকি, যদি বাইরে থাকো দই, স্বর্ণ যেভাবে ঘরর ভিতর ন রাখি বাইরে রাখিলে যেভাবে মানুষ অলে চুরি গরি লই যাগই, হনো মাইয়াফোয়া যদি নিজর শরীরর ফর্দা রক্ষা গরর অর্থে ঘরর ভিতর ন থাকি যদি ঘরর বাইরে থাকে দই, মাইয়াফোয়া ইবারও ফরফুরুষে আক্রমণ গরি ইবারে ফর্দাত্তুন বাইর গরি দিবো, ঠিক কিনা বড় গরি হঅ। এতল্লাই আল্লাহ ফরমাদ্দে, দুই হারনে মাইয়াফোয়া ঘরর ভিতর থাকো। এক নম্বর হারন শরীরর ফর্দা রক্ষা অইবো, দ্বিতীয় নম্বর হারন মাইয়াফোয়া দামি জিনিস, এতল্লাই হডে থাকো, ঘরর ভিতর থাকো। হদ্দে হুজুর, এক গজা ঘরত থাইলে অইবো না, বাইত্তে ওয়া ন ফরিবো না? আল্লাহ ফরমাদ্দে, বাইর যদি ওয়া ফরে দই, কেনগরি বাইর অইবা? তাবাররুজাল জাহিলিয়াতিল উলা। অজ্ঞতার যুগত যেভাবে মাইয়াফোয়া বাইর অ, এই নিয়মে, এই পদ্ধতিতে ঘরত্তুন বাইর ন অইয়ো। তই অজ্ঞতার যুগত কেনগরি বাইর অইতো মাইয়াফোয়া? বুরহা যাফন ছাড়া, শুধুমাত্র থ্রি পিস ফরি, অথবা শুধুমাত্র শাড়ি ফরি, অথবা ইন উদ্দো ফরন ছাড়া নিজর মুখর মইধ্যে সাজি সুজি, শরীলত যা যা সাজা ফরে, যা খুশবু জাতীয় ব্যবহার গরা ফরে, বেক্কিন গরি, শরীলর মইধ্যে জুন্নুর জুন্নুর আঁডিলে আওয়াজও দে, এরহইম্মা জিনিস ফরি মাইয়াফোয়া অজ্ঞতার যুগর মইধ্যে বাইর অইতো। বড় গরি হন না, নাউজুবিল্লাহ। মাইয়াফোয়া কেনগরি বাইর অইতো? বুরহা তুরহা ফরন ছাড়া সাজগুজ গরি, যেদিক্কিন সাজা ফরে সাজিয়রে অজ্ঞতার যুগত কি অইতো? বাইর অইতো। তা আল্লাহ ফরমাদ্দে, ও মহিলা, ঘরর ভিতর থাকো, যদি প্রয়োজনে বাইর অওয়া ফরে, ওই অজ্ঞতার যুগত যেভাবে মাইয়াফোয়া ফর্দা ছাড়া, বুরহা ফরন ছাড়া নিজরে সাজগুজ গরিয়রে বাইর অইতো, এরহইম্মা গরিয়রে তোঁয়ারা বাইর ন অইবা। হতা বুঝনত আইয়ের নে আঁরাত্তুন? ঘরর ভিতর থাকো, প্রয়োজনে বাইর অওয়া ফইল্লে বেফর্দা গরি, সাজগুজ গরি বাইর ন অইবা। তইলে কোরআন শরীফর আয়াতরে সামনে রাখিলে বুঝা যায়, আল্লাহ ফরমাদ্দে, ঘরর ভিতর থাকো, বাইর অওয়া ফইল্লে প্রয়োজনে ফর্দা মেন্টেন গরি বাইর অ। ইয়ান হার হতা? আল্লাহর হতা। হদ্দে হুজুর, ফর্দা গরি বাইর অইয়ুম। তো ফর্দা কেনগরি গরিয়ুম? হদ্দে বুরহা জাফাই ফেলাইবা। কি জাফাই ফেলাইবা? বুরহা। এবং চেয়ারার উঅদ্দি নেকাব দিয়রে চেয়ারা ইয়ানদ্দু কি গরি ফেলাইবা? ঘিরি ফেলাইবা। তারফরে তো বাইর অইবা। হদ্দে হুজুর, আঁরা ফর্দা মানি তো। কেনগরি মানে দে? বুরহাওয়া জাফাই শুধু চেয়ারাগান কি রাখে? খুলা রাখে। আইল্লা আছে নে না মাইয়াফোয়া? বুরহা ফরে, মাথাও ঢাকি ফেলা, কিন্তু কি খুলা রাখে? চেয়ারাগান কি রাখে? খুলা রাখে। হদ্দে হুজুর, চেয়ারা যদি খুলা রাখে, ফর্দা মেন্টেন অইবো না? আল্লাহ ফরমাদ্দে না, চেয়ারা ইয়ান অইলদে মেইন ফর্দার জিনিস। কারণ কিয়া? চেয়ারা চাইয়রে মানুষ আকৃষ্ট অয় দে। এন নঅ হতা? আগে মানুষ সর্বপ্রথম বউ চাইতে যাইলে কি চা? চেয়ারা চা দে নে? চেয়ারা যেত্তে সুন্দর অইবো, তারফরে চেয়ারা তাকিয়রে হদ্দে হদ্দে মাইয়াফোয়া সুন্দর আছে, এমত্তে ইবা প্রস্তাব দে। হঅ না ন হঅ? তইলে ফর্দা আগদ্দি সর্বপ্রথম অনর চেহারা ফর্দা যিয়ান আছে, ইয়ান রক্ষা গরা ফরিবো। ইয়ান আঁর হতা নঅ, আল্লাহ নিজে বয়ান দি। يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. আল্লাহ ফরমাদ্দে, يا أيها النبي, ও আমার নবী, قل لأزواجك, অনে অনর বিবি অলরে হই দন, وبناتك, অনর কন্যা সন্তান অলরে হই দন, ونساء المؤمنين, এবং কিয়ামত ফইজ্জন্ত যত ইমানদারর মাইয়াফোয়া আইবো, ইতারারে অনে ঘোষণা গরি দন, হই দন। ইতারা যদি ঘরত্তুন প্রয়োজনে যদি বাইর অয় দে, يدنين عليهن من جلابيبهن, হদ্দে ইতারার মাথার উঅদ্দি যিয়ান উড়না আছে, নেকাব আছে, ইয়ান দিয়রে চেয়ারারে যাতে ঢাকি ফেলায়, ইয়ান অনে ঘোষণা গরি দন। সুবহানাল্লাহ। ইন হারে হনে হইতে হদ্দে? আল্লায়ে নবীরে হদ্দে, অনর বিবি অলরে, অনর মাইয়াফোয়া অলরে, ইমানদারর মাইয়াফোয়া অলরে হই দন, ইতারা ঘরত্তুন বাইর অইবার সঅত মাথার উঅদ্দি যিয়ান নেকাব আছে, উড়না আছে, ইয়ান চেয়ারার উঅদ্দি কি গরি দে? ঢাকি দে ফান, ইয়ান অনে হই দন। তো হদ্দে হুজুর, চেয়ারা যদি আঁরা যদি ঘিরি ফেলাই, তো রোডদ্দি আঁডিবার সময় এক্সিডেন্ট ন অইয়ুম না? যে মুখর মইধ্যে যদি কি দি ফেলা, হঅর দি ফেলাইলে, আর দেহা যাইবো না? মাতন না, দেহা যাইবো না? তো দেহা ন যাইলে গাড়ি এক্সিডেন্ট ন অইবো না? এতল্লাই আয়াত ইবার তফসিরত রইসুল মুফাসসিরিন আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু তফসিরত লেখেদ্দে, চেয়ারা ইয়ানদরে নেকাব দি, উড়না দি জাফাই ফেলাইবা, কিন্তু ويبدين عينا واحدة, এক চোখ ফরিমাণ খুলা রাখিবা। হদ্দুর খুলা? মাতন না, হদ্দুর খুলা রাকিবো দে? এক চুপ ফরিমাণ উগ্গুয়া চোগে দেকে দে, রোড দেকে দে, গাড়ি দেকে দে, এন্ডিল্লা এক চুপ ফরিমাণ কি গরিবা? খুলা রাকিবা। আর গিন বেগ্গিন ঢাকি ফেলাইবা। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বুরহা জেফাই ফেলাইবা ফুরা শরীলত। মাথার উঅদ্দি যিয়ান উড়না আছে ইয়ান চেয়ারার উঅদ্দি ঢাকি দিবা। শুধুমাত্র এক চোখ ফরিমাণ খুলা রাকিবা। আর ফুরা শরীল আগাগুড়া ঢাকি ফেলাইবা। এহন উগ্গুয়া প্রশ্ন, হুজুর, এক চোখ দিয়রে মাইয়াফুয়া রুডদ্দি আঁডিত ফারিবো না? অনে হন চাই, এক চোখ খুলা তাইলে আগাগুড়া দেহা যা নে ন যা? বউত মানুষর চোখ উগ্গুয়া আঁধা ন? তিবা এক চোখ লইয়েরে দুনিয়াদারি ন গরের? এই যে গাড়ি চলে, গাড়ির মইধ্যে সামনেদি লাইট হউয়া আছে? দুয়া। মাঝে মাঝে দেহা যায় বিভিন্ন গাড়ির লাইট উগ্গুয়া নষ্ট অই গিয়ে। এক চোখ লইয়েরে গাড়ি কি লাইট উগ্গুয়া লইয়েরে চলে। চিরিঙ্গাত্তু কক্সবাজার যাদ্দে লাইট উগ্গুয়া নে দুয়া? উগ্গুয়া। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এত বড় গাড়ি যদি উগ্গুয়া লাইট লইয়েরে যদি চিরিঙ্গাত্তু কক্সবাজার যাইত ফারে দে অই, চিরিঙ্গাত্তু যদি চিটাং বরাবর যদি এক লাইটর মাধ্যমে যদি এত বড় গাড়ি যাইত ফারে দে অই, আর অনে 3.5 হাত বডি উগ্গুয়া মাইয়াফুয়া এক চোখ খুলা রাকিলে ইবা দিয়রে অনে রুডদ্দি আঁডিত ন ফারিবান না? এতল্লাই আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, সমস্ত মহিলা আগাগুড়া বেক্কিন বন্ধ গরি ফেলা ফরিবো, চেয়ারারে ঢাকি ফেলাইবা, বুরহার মাধ্যমে শরীলরে ঢাকি ফেলাইবা, এক চোখ ফরিমাণ খুলা রাইবা। এক চোখ ফরিমাণ খুলা রাইক্যো দে ইবার মাধ্যমে তুঁই রুডর মইধ্যে চলাফেরা গরিবা। সুবহানাল্লাহ। আর গিন বেগ্গিন কি গরি ফেলা ফরিবো? ঢাকি ফেলা ফরিবো। শুধু এক চোখ ফরিমাণ কি তাইবো দে? খুলা থাকিবো। আর গিন বেগ্গিন ঢাকি ফেলা ফরিবো। তইলে বুঝা গেল, এই কোরআনর আয়াতরে সামনে রাকি বুঝা গেল, মাইয়াফুয়াইন ঘরত্তুন প্রয়োজনে বাইর অইত ফারে। বাইর অইলে ফর্দা মেন্টেন গরি বাইর অওয়া ফরিবো। কেনগরি গরিবো ফর্দা? ফুরা শরীলও ঢাকি ফেলা ফরিবো, মাথাও ঢাকি ফেলা ফরিবো, চেহারারেও ঢাকি ফেলা ফরিবো, শুধু খুলা রাকিবো দে হদ্দুর? এক চোখ ফরিমাণ। হদ্দুর খুলা রাকিবো দে? এক চোখ ফরিমাণ খুলা রাকিবো। আর গিন বেগ্গিন ঢাকি ফেলা ফরিবো। মুফতি শফি আলাইহির রহমা তফসিরে মাআরিফুল কুরআনত লেইক্কে, হদ্দে মাইয়াফুয়া চাইর হারনে ঘরত্তুন বাইর অন্নান জায়েজ আছে। হ হারনে? বড় গরি মাতন, হ হারনে? চাইর হারনে মাইয়াফুয়া ঘরত্তুন বাইর অন্নান কি আছে? জায়েজ আছে। 1 নম্বর, কিছু এবাদত আছে দে, যিন ঘরত তাই গরা ন যা। যেমন হজ ঘরত তাই গরা যাইবো না, তইলে ঘরত্তুন মক্কা শরীফ যাওয়া ফরিবো। হদ্দে এই প্রয়োজন এবাদতর ক্ষেত্রে ঘরত্তুন বাইর অন্নান কি আছে? জায়েজ আছে। 1 নম্বর। 2 নম্বর, অসুস্থ অইয়ে শরীর, অসুস্থ শরীর লইয়েরে ঘরত বই তাইবো না, ডাক্তাররে দেহাইবল্লাই ডাক্তারর হাছে যন, ইয়ানও কি আছে? জায়েজ আছে। 3 নম্বর, স্বামী মারা গিয়ে, দুই চাইরজন ফোয়া, ছোড ছোড ফোয়া এতিম বানাইয়েরে বিদায় অই গিয়ে। এহন মা যদি ঘরত্তুন বাইর ন অইলে, কিছু হামাই কুলাই যদি ন আনিলে, ছোড ছোড ফোয়াইনুন দে আহাইয়ে মরি যাইবোই। তো শরীয়তে হদ্দে, ও মাইয়াফুয়া, এন্ডিল্লা ছোড ছোড সন্তান যদি থাকে দে অই, উন্দরে হাবাইবল্লাই তুঁই ঘরত্তুন বাইর অইত ফারিবা। ঘরত্তুন কি? বাইর অইত ফারিবা। চতুর্থ নম্বর, হদ্দে তুঁই যেত্তে অর বাড়িত আই যাইবা গই, মা বাবাল্লাই দেহা গরিবল্লা, আত্মীয় স্বজনল্লাই দেহা গরিবল্লাই ঘরত্তুন বাইর অন্নান কি আছে? জায়েজ আছে। এই চাইর প্রকার মুফতি শফি আলাইহির রহমা তফসিরে মাআরিফুল কুরআনর মইধ্যে লেইক্কে, এই চাইরো হারনে মাইয়াফুয়া ঘরত্তুন কি অইত ফারিবো? বাইর অইত ফারিবো। এই ছাড়া শরীয়তর মইধ্যে আরো জাগাত যাইবল্লাই অনুমতি দিয়ে। বউত সময় দেহা যা, চিরিঙ্গাত্তুন এক গজা শাড়ি কিনি আনে, থ্রি পিস কিনি আনে, বউত্তুন ন হাডে। এইল্লা নাই? নাই বা আল্লাহ সমাজত? স্বামীত্তু যিয়ান সুন্দর লাইগ্যে, ইয়ান সুন্দর গরিয়েরে কিনি আইন্নে, কিন্তু এডে ঘরত আইয়েরে বউত্তু কি ন হাডে। তো স্বামীয়ে হদ্দে, ঠিক আছে, সামনর বার যেত্তে হঅরর প্রয়োজন অইবো, আঁর ফরে তুঁই যাইবা। তোঁয়ার অদ্দে যাইয়ুম, তুঁই বাছিয়েরে কি লইবা। শরীয়তে হদ্দে স্বামীর ফোয়ারে ফর্দা মেইনটেইন গরিয়েরে যদি তুঁই সিরিঙ্গাত্তু মার্কেট গরিবাল্লাই যও, শরীয়তে হদ্দে কি আছে? অনুমতি আছে। শুধু এডে ন, কক্সবাজার যদি সমুদ্র সৈকত চাইবাল্লা যও, বউত সময় দেহা যা, ঘরত থাইতে থাইতে মাইয়াফোয়ার মেজাজ এক্কা গরম অই যাগই। মরদফোয়াইনর তো মেজাজ কি অই যাগই? এক জাগাত থাইতে থাইতে মনে হদ্দে। তে এন্ডিল্লা যদি মাইয়াফোয়া ঘরত থাইতে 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 মনে ন হয়, জামাইয়ে মনে গরের যে এক্কানা ভ্রমণ গরি আইলে ভালা অইবো। অত কক্সবাজার যাইয়েরে যদি সমুদ্র সৈকত দেহা আনতে চঅ, চকরিয়া সাফারি পার্ক যাইয়েরে যদি আল্লাহ পাকর সৃষ্টি জগৎ ইন দেহাই আনিবাল্লা চঅ, ফর্দা মেইনটেইন গরিয়েরে যও, হনো অসুবিধা নাই। সুবহানাল্লাহ। তইলে বুঝা গেল, প্রয়োজন মতো ঘরত্তুন বাইর অন্নান জায়েজ আছে, তবে ফর্দা মেইনটেইন গরি বাইর অওয়া ফরিবো। কেন গরি বাইর অওয়া ফরিবো? ফর্দা মেইনটেইন গরি বাইর অওয়া ফরিবো। যিক্কা যাইবা যও, ফর্দা গরি যও। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যে সমস্ত জাগার মইধ্যে মাইয়াফোয়া যন্নান বৈধ আছে, এ সমস্ত জাগার মইধ্যে যঅ, হনো ধরনর বাধা নাই। কিন্তু ঘরত্তুন বাইর অইবার সময় মইধ্যে ফর্দা গরিয়েরে বাইর অইবা। অনর ভিতরে যদি ফর্দা থাকে দই, অনরে রোডর মইধ্যে মানুষ অলে আক্রমণ গরি ন ফারিবো। শরীয়তর দৃষ্টিতে অনে নেককার মাইয়াফোয়া। যদি অনে ফর্দা মেইনটেইন গরি যদি বাইর অন দই, শরীয়তে হদ্দে মাইয়াফোয়া ইবা যিক্কা যাইবো যউক, দিনদার মাইয়াফোয়া, ইবা জন্নতর মইধ্যে যাইতে সহজভাবে যাইত ফারিবো। আলহামদুলিল্লাহ। হডে যাইত ফারিবো? সহজভাবে যাইত ফারিবো, যদি ফর্দা মেইনটেইন গরি কি অয়? বাইর অইতো। সুবহানাল্লাহ। হত বড় শরীয়তে সহজ গরি দিয়ে। বাইর, শুধু ঘরত থাকে বুলি হনো হতা ন। প্রয়োজনে যদি বাইর অওয়া ফরে বাইর, কিন্তু ফর্দা মেইনটেইন গরি কি গরো? বাইর। পক্ষান্তরে হনো উগ্গা মাইয়াফোয়া ঘরত্তুন বাইর অই, ফর্দা রক্ষা গরি বাইর ন অয়, ফর্দা মেইনটেইন ন গরে, রসুলে ফরমাদ্দে হদ্দে মাইয়াফোয়া ইবা জন্নতত ঢুকিত ফাইত্তো ন। আর হতা ন, রসুলে হইয়্যে, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, صنفان من أهل النار। রসুলে বয়ান ফরমার, দুই প্রকারর মানুষ জাহান্নামী। হতা বুঝি থাকিলে মাতন, হ প্রকার? দুই প্রকারর মানুষ জাহান্নামী। لم أرهما, রসুলে ফরমাদ্দে তারারে আঁই এহনো ন দেকি। অইতো ফারে আঁই পয়গম্বর দুনিয়াত্তুন বিদায় লওনর ফরে এই দুই প্রকারর জাহান্নামী মানুষ দুনিয়ার মইধ্যে আবির্ভাব অইবো, আঁই পয়গম্বরে ন দেকি। 1 নম্বর, قوم معهم سياط كأذناب البقر। রসুলে ফরমাদ্দে আজিয়াত্তুন 1400 বছর আগে ঘোষণা দিয়েরে যার, এন হদুন মানুষ দুনিয়ার মইধ্যে আবির্ভাব অইবো, যারার হাতর মইধ্যে গরুর লেজর মতো মতো লাম্বা লাম্বা, বড় বড় লম্বা লম্বা বন্দুক থাইবো, হাতর মইধ্যে রাইফেল থাইবো, বিভিন্ন ধরনর অস্ত্র হাতর মইধ্যে থাইবো। এহন সমাজর মইধ্যে আছে নে নাই? বড় গরি মাতন না, আছে নে নাই? ও ভাই, সমাজর মইধ্যে এহন কি পরিস্থিতি তৈরি অইয়্যে, দেশর মইধ্যে কি পরিস্থিতি তৈরি অইয়্যে, অনে ন দেখন নে? দিনর দুইজ্জা, এত বড় লম্বা গুলি দিয়রে মারি ফেলাদ্দে, হনো ধরনর বিচার আছে নে? বড় গরি মাতন না, আছে নে? রসুলে বয়ান ফরমাদ্দে, এন হদুন মানুষ দুনিয়ার মইধ্যে আবির্ভাব অইবো, যারা নাকি লম্বা লম্বা হাতর মইধ্যে গরুর লেজর মতো লম্বা হাম্বা অস্ত্র হাতর মইধ্যে থাইবো, এন্ডিল্লা অস্ত্র হাতর মইধ্যে লইয়রে يضربون بها الناس, এন্ডিল্লা অস্ত্র দিয়রে মানুষ অলরে মারিবো। এই প্রকারর মানুষ ইবা বর্তমান যুগত আছে নে নাই? বড় গরি মাতন না, আছে নে নাই? রসুলে ফরমাদ্দে, আঁই মানুষ ন দেকি, শেষ জমানার মইধ্যে মানুষ আবির্ভাব অইবো। এক প্রকারর মানুষ বর্তমান সময়ত ফা যার নে ন যার? লাফাক আঁরা বেক্কুনরে এ ধরনর মানুষ হত্যাত্তুন বাঁচিবার মতো তৌফিক দান গরক, বড় গরি হন না আমিন। আছে নে নাই? এই 1 নম্বর ইতারা। 2 নম্বর, ونساء كاسيات عاريات। 2 নম্বরর হদে এন হদুন মাইয়াফুয়া শেষ জমানার মইধ্যে আবির্ভাব অইবো, যারা হঅর ফরিয়রও ন ফরে ফান। মাতন, হঅর ফরিয়রও ন ফরে ফান। মানে ইয়া হন্ডিল্লা, হদ্দে হুজুর হঅর ফরিয়রও ন ফরে ফান মানে? হঅর ফইজ্জে দে এন ফাতলা, হঅর ফরিয়রে দেহা যার, হঅর ফরন ছাড়া যেভাবে ন ফইল্লে যেভাবে শরীরর অঙ্গ প্রত্যঙ্গ বেক্কিন দেহা যার, কিন্তু হঅর ফইজ্জে they in N ভাবে ফাতলা হঅর দে, হঅর ফরিয়রও হঅর ন ফরে ফান। উদ্দেশ্য কি এন্ডিল্লা? ফাতলা হঅর ফরি উদ্দেশ্য কি জানন নি? مميلات مائلات, নিজে ফরফুরুষর প্রতি ধাবিত অইবো, আর ফরফুরুষরেও নিজর মিক্কা ধাবিত গরিবো। বড় গরি হন না নাউজুবিল্লাহ। মুসলমান ভাই বন্ধু অল মুরব্বি অল, হতাগান বুঝি থাকিলে মাতন চাই, এরহিম্মা মাইয়াফুয়া সমাজত আছে নে নাই? হঅর ফরিয়রও ন ফরে ফান রুডদ্দি আঁডেদ্দে আছে নে নাই? রসুলে বয়ান ফরমার, لا يدخلن الجنة। আঁই পয়গম্বরে ঘোষণা দিলাম, মাইয়াফুয়া ইবা জান্নাতর মইধ্যে ঢুকিত ফাইত্তো ন, শুধু জান্নাতর মইধ্যে ন ঢুকিবো দে ন, لا يجدن ريحها, জান্নাতর খুশবু ফইজ্জন্ত ফাইতো নয়। বড় গরি হন না নাউজুবিল্লাহ। জান্নাতত ঢুকিবো তো দূরর হতা, জান্নাতর খুশবু ফইজ্জন্ত ন ফাইবো। রসুলে ফরমাদ্দে, وإن ريحها لتوجد من مسيرة كذا وكذا। হয়তো জান্নাতর খুশবু জান্নাতর গেইটত্তুন 500 বছর দূরে যাইবো। সুবহানাল্লাহ। হ বছর দূরে? 500 বছর দূরে যাইবো জান্নাতর খুশবু। মাইয়াফুয়া ইবা জান্নাতত ন ঢুকিবো, জান্নাতর খুশবু ফইজ্জন্ত ন ফাইবো, ইয়ানর অর্থ কি বুইজ্জন নে? জান্নাতর খুশবু যদি 500 বছর দূরে যাদ্দে অয়, তইলে বেগানা বেফরদাআলা মাইয়াফুয়া ইবা জান্নাতর খুশবু ফইজ্জন্ত ন ফাইবো, ইয়ানর অর্থ অইলদে বেফরদা মাইয়াফুয়া জান্নাতত্তুন 500 বছর দূরে থাইবো। ঠিক কিনা বড় গরি হ। সাবধানে থাকিও নারী পর্দার আড়ালে, সাবধানে থাকিও নারী পর্দার আড়ালে, হাদিসে হারাম লিখে অন্ন দেখিলে, সুপারিশ করবেন না নবী দইয়ুস বলে, সুপারিশ করবেন না নবী দইয়ুস বলে। এতল্লাই যেই মাইয়াফুয়াত্তু ফর্দা নাই, ফুয়া জন্নাতত ঢুকিবো তো দূরর হতা, জন্নাতত্তুন 500 বছর দূরে থাইবো। বড় গরি হন না, নাউজুবিল্লাহ। মাইয়াফুয়াত্তুন শরীরর ফর্দা রক্ষা গরা ফরিবো। শরীরর ফর্দা রক্ষা গরিবল্লা ঘরর ভিতর থাআ ফরিবো। আর বাইরে তো মনে হইলে ফর্দা মেইনটেইন গরি বাইরে, ফুরা শরীর ঢাকিবা ন, চেহারা সহ শুধুমাত্র এক চোখ পরিমাণ কি রাখিবা? খোলা রাখিত পারিবা। এদ্দুরও অনুমতি আছে। এদ্দুরও কি আছে? অনুমতি আছে। মাইয়াফুয়া কেন ফর্দার জিনিস? হয়তো মাইয়াফুয়া ইবা ফর্দার জিনিস দে, নাম ফইজ্জন্ত ফর্দাত রাআ ফরে। হডে রাআ ফরে দে? ন মাতন কা? মাইয়াফুয়ার নাম ফইজ্জন্ত হডে রাআ ফরে? ফর্দার ভিতর রাআ ফরে। আচ্ছা হন চাই, সমাজত যদি হনো উগ্গা মরদফুয়া মারা যা, ইবার নাম মাইকর মইধ্যে, টমটমর মইধ্যে মাইক বাঁধি, সিএনজির মইধ্যে মাইক বাঁধি, আগাগুড়া নাম ধরি ধরি অমুক মারা গিয়ে, এতটা বাজে জানাজা, হয় না ন হয়? আজ ফইয্যন্ত, এহনো ফইয্যন্ত চলের বর্তমান সময়র মইধ্যে হনো মাইয়াফুয়া যদি মারা যা, মসজিদর মাইকর মইধ্যে বিভিন্ন জাগাত এলান গরে, হনো সময় টমটমর ফিছদি মাইক বাঁধি, সিএনজির মইধ্যে মাইক বাঁধি, হনো সময় মাইয়াফুয়ার হতা ঘোষণা গইজ্যে দে, এইল্লা সমাজর মইধ্যে রেকর্ড আছে নে? সমাজর মইধ্যে রেকর্ড নাই। শুধু এদ্দুর রেকর্ড দেহা যায়, কমাজ কম মসজিদর মাইকর মইধ্যে হঅ ঠিক আছে, কিন্তু মসজিদর মাইকর মইধ্যে হইলেও হনো সময় নাম ধরিয়েরে ন হঅ, অমুকর স্ত্রী অমুক গত রাতিয়া এতটা বাজে ইন্তেকাল অইয়ে, ইন্না লিল্লাহ ফরনর ফর হয়, আগামী হালিয়া এতটা বাদে মসজিদর মাঠর মইধ্যে জানাজা আরম্ভ অইবো। হনো সময় নাম ন হয়, অমুকর স্ত্রী বুলি হইয়েরে সম্বোধন গরের। ইয়ান কিল্লাই জানন নি চাইয়নিয়া, ইয়ান বুঝার দে, মাইয়াফুয়া ফর্দার জিনিস, শুধু ফর্দা, হন্ডিল্লা ফর্দা, নাম ফইয্যন্ত ফর্দা দে, হনো সময় নাম ফইয্যন্ত ঘোষণা গরা ন যাইবো। বড় গরি হন না সুবহানাল্লাহ। হনো সময় ঘোষণা গরা ন যায় নামত, অমুকর স্ত্রী অমুক হইয়ে দে, ইয়ান কি হইয়ে দে, মাইয়াফুয়ার নামত তো ফর্দা ভিতর থাআ ফরে দে, এন্ডিল্লা জিনিস, সুবহানাল্লাহ। এতল্লাই কোরআন শরীফর মইধ্যে আল্লাহ তাআলা বিভিন্ন মাইয়াফুয়ার ঘটনা উল্লেখ গইজ্যে। নূহ আলাইহিস সালাতু ওয়াস সালামর স্ত্রীর ঘটনা উল্লেখ গইজ্যে, লূত পয়গম্বরর স্ত্রীর ঘটনা উল্লেখ গইজ্যে, শুয়াইব আলাইহিস সালাতু ওয়াস সালামর দুই মাইয়াফুয়ার ঘটনা উল্লেখ গইজ্যে, আরো বিভিন্ন প্রকারর মাইয়াফুয়ার ঘটনা আল্লাহ পাকে কোরআন মজিদত উল্লেখ গইজ্যে। কিন্তু হনো মাইয়াফুয়ার ঘটনা উল্লেখ গরিবার সঅত আল্লাহ বলে নাম ন লঅ, কিন্তু প্রয়োজন ভেদে একজন মাইয়াফুয়ার নাম লইয়ে, ইবা অইলদে কি মরিয়মর নাম, তাও ইয়ান জরুরতর ভিত্তিতে প্রয়োজন অইয়ে দে নাম লইয়ে দে। আর প্রয়োজন ছাড়া এত মাইয়াফুয়ার ঘটনা বয়ান গরনর ফরও আল্লাহ পাকে নাম উল্লেখ ন গরে। ইয়ান বুঝাই দিয়ে দে, ও দুনিয়ার জগতর বন্দা, কিয়ামত ফইয্যন্ত এ হতা জানি রাকিবা, আমি পরওয়ারদিগারে আলমে মাইয়াফুয়ারে এন ভাবে ফর্দা ভিতর রাকিবল্লাই ঘোষণা দিলাম, এন ভাবে ফর্দা ভিতর রাকিবা, ঘরর ভিতর রাকিবা দে, নাম ফইয্যন্ত যাতে সমাজর হনো মানুষ অলে জানি ন ফারে, এরহইম্মা গরিয়েরে ফর্দা মেন্টন গরি মাইয়াফুয়ারে ঘরর মইধ্যে রাকিবা। আল্লাহ তাআলা আঁরা বেয়াক্কুনরে এভাবে ফর্দা অনুযায়ী নিজর স্ত্রীরে এবং মহিলা অলরে ফরিচালনা গরিবার মতো তৌফিক দান গরক, বড় গরি হন আমিন। তাইলে মাইয়াফুয়ার নাম ফইয্যন্ত কি? ফর্দা। হডে থাআ ফরিবো? এই ঘরর ভিতর থাআ ফরিবো, ঘরর মইধ্যে, ঘরর বাইরে নাম ফইয্যন্ত উচ্চারণ ন। শুধুমাত্র আল্লাহ পাক উল্লেখ গইজ্যে দে মরিয়মর নাম। তাও প্রয়োজন অইয়ে দে। প্রয়োজন কি? খ্রিস্টান অলে আল্লাহ মানে দে তিন্নুয়া মিলি উগ্গুয়া। তিন্নুয়া মিলি কি? মাতন না। কিরা চিনন না অনরা? এডে কিরা কিতি নাই? কিরার মইধ্যে কুয়া হউয়া? তিন্নুয়া ন? তিন্নুয়া কুয়া মিলিয়েরে উগ্গুয়া কিরা। এন না? খ্রিস্টান অলে খুদা মানে দে তিন কুয়া মিলিয়েরে উগ্গুয়া খুদা, নাউজুবিল্লাহ। অর্থাৎ হদে ঈসা একজন, মরিয়ম একজন, আর আল্লাহ একজন, তিনজন মিলিয়েরে এক খুদা। তিনজন মিলি। তে ইতারা আরো হঅ কি? হদে আল্লাহ অইলদে মরদ ফুয়া, নাউজুবিল্লাহ, আল্লাহর বউ অইলদে মরিয়ম, আর ঈসা অইলদে আল্লাহর ফুয়া। ঈসা অইলদে কি? আল্লাহর ফুয়া। খ্রিস্টান অলর হতা। তা আল্লাহ পাকে এই খ্রিস্টান অলর হতা ইয়ানরে দূরীভূত গরিবল্লা, প্রত্যাখ্যান গরি দিবল্লা আল্লাহ পাকে ফরমাদ্দে, ও দুনিয়ার জগতর মানুষ, ঈসা হনো আল্লাহর ফুয়া ন, ذلك عيسى ابن مريم, হদে ইবা আল্লাহর ফুয়া ন, ইবা অইলদে মরিয়মর ফুয়া। সুবহানাল্লাহ। তইলে আল্লাহ পাকে এই মরিয়মর নাম লইয়ে দে অযথা না, আল্লাহ পাকত্তু প্রয়োজন অইয়ে দে লইয়ে দে। প্রয়োজনর ভিত্তিতে মরিয়মর নাম লইয়ে দে। আন্দোলে এত মাইয়াফুয়ার নাম ঘটনা বয়ান গইজ্যে, আল্লাহ পাকে প্রয়োজন ছাড়া নাম উল্লেখ ন। এতল্লাই মাইয়াফুয়া হদে ইবাত্তুন ফর্দা ভিতর থাআ ফরিবো, ফর্দার আন্ডারে থাআ ফরিবো। যদি ফর্দার আন্ডারে ন থাকিলে ঘরত্তুন বাইর অইলে মত্তর ওই ফথর মইধ্যে বেগানা ফুরুষ অলে আক্রমণ গরিবো। ইমাম আবু বকর ইবনে আবিদ দুনিয়া রহমতুল্লাহি আলাইহি ইবা কিতাবর মইধ্যে এক্কান বড় সুন্দর ঘটনা বয়ান গরি। ইতিনে ফরমাদ্দে, হদ্দে উগ্গুয়া মানুষ উগ্গুয়া ফুরাতন কবরস্থানর ফাশদি আঁডিয়েরে যারগই। ফুরাতন কবরস্থানর ফাশদি কি? আঁডিয়েরে যারগই। যাইবার সমর মইধ্যে যেত্তে কবরস্থান বরাবর গিয়ে, দেখেদ্দে হঠাৎ গরি উগ্গুয়া ফুরাতন কবরত্তুন আওয়াজ আইয়েদ্দে, এভাবে ধাক্কা আইয়ের, ধাক্কার ফোঁয়ারে ফোঁয়ারে আওয়াজ আইয়েদ্দে, আঁই এডে কবরর ভিতর জীবিত আছি, আঁরে এক্কানা বাইর গরো, আঁই এডে কবরর ভিতর জীবিত আছি, আঁরে এক্কানা বাইর গরো। আচ্ছা, আতিক্কা যদি এরকম কবরস্থানত্তুন যদি আওয়াজ আইলে, কেন ডর লাগিবো না? আল্লাহ। হদ্দে আঁই, যিবা ইন্দি আঁডি যার, ইবা হদ্দে আঁই দেহনর ফোঁয়ারে ফোঁয়ারে আওয়াজ যেত্তে ফুন্নি, আঁর অন্তরর মইধ্যে ভয় আই গিয়ে, হদ্দে ফিছে আই গিয়ে গই। ফিছে হদ্দুর আই আবার চিন্তা গরি দে, হদ্দে ঘটনা অনে ন, আর এক্কানা চাইতো যাই। আবার অন্তরর মইধ্যে সাহস আনি, আবার চাইবার লাগি। যেত্তে চাইবার লাগিয়ে, দেখেদ্দে হুবহু আগর মতো কবরর ভিতরত্তুন চাইয়েরে আওয়াজ আইয়ের, আঁই কবরর ভিতর জীবিত, আঁরে এক্কানা তুলো, আঁরে এক্কানা তুলো। ইবা যেত্তে হতা ইয়ান ফুননর ফরে যেত্তে নিশ্চিত অইলো, ইবা এলাকার বাসীর হাছে গিয়ে। যাইয়েরে এলাকার মানুষ অকলর হাছে বুঝাইয়ে, এলাকার মানুষ অকল একবারে দলবদ্ধ অইয়েরে কবরস্থানত আইস্যে। দেখেদ্দে ইতারাও আই ওই কবরর ভিতরত্তুন কি আইয়ের? আওয়াজ আইয়ের, আঁই জীবিত, আঁরে এক্কানা বাইর গরো, আঁই জীবিত, আঁরে এক্কানা বাইর গরো। এইল্লা গরিয়েরে ইতারা যেত্তে আইয়েরে কবরস্থানত যেত্তে এই ধরনর আওয়াজ অইয়ে দে ইয়ান ফুইন্নে, এহন আচ্ছা, ফত্যেকটা হাজর মইধ্যে আলেম লাগে নে ন লাগে? সমাজর মানুষ বেক্কুন মিলি ওই মসজিদর ইমাম সাব হুজুরর হাছে গিয়ে, যাইয়েরে ফুছার লদ্দে, হুজুর, কবরস্থানর মইধ্যে এন্ডিল্লা উগ্গুয়া কবরত্তুন আওয়াজ বাইর অর, আঁই কবরর ভিতর জীবিত আছি, আঁরে এক্কানা বাইর গরো। হুজুর, এহন কেন গইজ্জুম? আঁরা কি কবর ইবার মইধ্যে মাটি সরাইত ফাইজ্জুম না? অনুমতি আছে না? তে ইমাম সাব হুজুরে চিন্তা গরি চাইয়ে, চিন্তা গরিয়েরে হদ্দে, তোঁয়ারাত্তু অন্তরত যদি হতা আইয়ে দে অয়, কবরর মইধ্যে যিবা আছে, ইবা জীবিত আছে, তইলে তোঁয়ারা মাটি সরাইয়েরে চঅ, ভিতরে হন অবস্থা চলে। এন যেত্তে ইমাম সাব যেত্তে অনুমতি দিয়ে, সমাজর মানুষ বেক্কুন দলবদ্ধ অইয়েরে কবরস্থানত গিয়ে। কবরস্থানত যাই আস্তে আস্তে কবরত্তুন মাটি সরা আরম্ভ গরি। মুসলমান ভাই বন্ধু অকল, মুরব্বি অকল, এলাকার মানুষ বেক্কুন মিলিয়েরে যেত্তে কবরর মইধ্যে যাই আস্তে আস্তে কবরত্তুন মাটি সরার, মাটি যত সরার, ভিতরত্তুন আওয়াজ আরো বড় অই যার গই। আস্তে আস্তে বলে মাটি সরানোর শেষ অনর ফরে যেত্তে আল্লাহু আকবর সাডাল তুলিবাল্লাই চার, ভিতরত্তুন আওয়াজ আইয়ের দে, সাডাল ইত্তার ন তুলিবা, সাডাল তুলিবার আগে ভিতরে এক্কান হঅর তোঁয়ারা ঢুকাই দঅ। আঁরে যে তিন্নান কাফন দিয়েরে যে আঁরে দাফন গরি দিল, এই আঁর কাফন ইন বেক্কিন কবরে হাই ফেলাইয়ে, মাটিয়ে নষ্ট গরি ফেলাইয়ে, তোঁয়ারা আগে এক্কান সাডাল তুলিবার আগে এক্কান হঅর ভিতরে ঢুকাই দঅ। হতা ইয়ান যেত্তে বলে ভিতরত্তুন আওয়াজ আইলো, তারা গইল্লো কি, তাড়াতাড়ি এক্কান বড় চাদর আনি সাডালর ভিতর দি বলে ভিতরে ঢুকাই দিয়ে, ভিতরে যেত্তে কি হঅর ইয়ান ঢুকাই দিলো, ভিতরে বলে যিবা আছে, ইবা হঅর ইয়ান দি ফুরা শরীলরে বলে ঢাকি ফেলাইয়ে, ফুরা শরীলরে ঢাকনর ফরে ভিতরত্তুন আওয়াজ আইয়ের, এমত্তা তোঁয়ারা আস্তে আস্তে সাডাল সরাইত ফারো, আস্তে আস্তে সাডাল্লান সরাই ফেলো। যেত্তে নাকি যুবক অকলে আস্তে আস্তে যেত্তে নাকি বলে সাডাল ইয়ান সরা আরম্ভ গরিলো, ভিতরত্তু যেত্তে সরা, আল্লাহু আকবর, সাডাল সরা যেত্তে শেষ অই গিয়ে, যেত্তে সাডাল যেত্তে তুলি ফেলাইয়ে, হঠাৎ গরি দেহা যার ভিতরত্তুন উগ্গুয়া লাশ বলে, হঅর যিয়ান ভিতরে ঢুকাই দিল, ইয়ান ভালোভাবে শরীলর মইধ্যে বেড়াইয়েরে, এন ভাবে দ্রুত গতিতে কবরত্তুন বাইর অইয়েরে, দ্রুত গতিতে কবরত্তুন বাইর অই, হনিক্কাল্লাই মাতন ছাড়া দুঁরিয়েরে উগ্গুয়া কামরা ভিতর ঢুকি, কামরার মইধ্যে দরজা লক গরি দি ফেলাইয়ে, বড় গরি হন না নাউজুবিল্লাহ। হনিক্কাল্লাই মাতবুল নাই, দুঁরি উডি কামরাত ঢুকিয়েরে দরজা লক গরি দি ফেলাইয়ে। ফিছনদ্দি সমাজর মানুষ বেক্কুন দৌড় দিয়ে, যাইতে যাইতে যেত্তে যেই কামরার মইধ্যে ঢুকি গিয়ে, ওই কামরা বরাবর যাই যেত্তে এভাবে দরজার নাড়া দিয়ে, ফোয়ারে ফোয়ারে ভিতরত্তুন আওয়াজ আইয়ে, ও এলাকাবাসী অল, তোঁয়ারা আঁরে চাইত ন ফারিবা, আঁর চেহারা ফরিবর্তন অই গিয়ে, তোঁয়ারা আঁরে দেইলে ভয় গরিবা, তোঁয়ারা আঁরে চাইত ন ফারিবা। সমাজর মানুষ অলে হদ্দে, না, না, যেন্দিল্লা ফরিবর্তন অক না কেন, হামাহা তোঁয়ারে চাইয়ুম। হতা ইয়ান যেত্তে বারবার হঅর, ভিতরে যত্তুন আওয়াজ আইয়েদ্দে ডা চাইন ন ফারিবা। শেষ ফইয্যন্ত দেহা যাদ্দে হনো ধরনর ফরিবর্তন ন অইবো ফান লাগের। তহন ভিতরত্তুন আওয়াজ আইয়ের, ঠিক আছে, জনসাধারণ বিয়াক্কুন দে চাইন ন ফারিবা। সমাজর কিছু কিছু যুবক মিলিয়েরে দরজা খুলিবার লাই হঅ, শুধুমাত্র যুবক ছাড়া হনো বৃদ্ধা মানুষ আঁর হাছে ন আইবা। হতা ইয়ান হঅনর ফরে ফরে বলে সমাজর মইধ্যে দুই চাইর 10 জন যুবক অল মিলিয়েরে, আল্লাহু আকবর, দরজার সামনে যাইয়েরে হঅর, আঁরা যুবক অল দেইর, ন ডরাইয়ুম, অনে দরজা খুলন। যেত্তে বলে ভিতরত্তুন দরজা খুলি দিল, দরজা খুলনর ফরে ফরে বলে ওই ভিতরে যিবা আছে ইবা এক ঘরর কামরা ইয়ানর এক কুনর মইধ্যে যাইয়েরে শুদ্ধ গরি নিজর শরীলরে ঢাকি ফেলাইয়ে। যেত্তে যুবক অলে আস্তে আস্তে যেত্তে ভিতরে ঢুকিল, ঢুকনর ফরে যেত্তে ওই মহিলা ইবা, আল্লাহু আকবর, যেত্তে মানুষ ইবা ডাহাত দি গেল, ডাহাত দি যঅনর ফরে ইবারে বলে ধরি আস্তে আস্তে বলে মাথার ইদ্দি যেত্তে হঅর ইয়ান, আল্লাহু আকবর, আলগাইবার লাই চার, দেখেদ্দে আলগনর ফরে ফরে উগ্গা মাইয়াফুয়া দেহা যার। মাইয়াফুয়া ইবা দেহা যাদ্দে হন্ডিল্লা, মাথার ইন্দি যেত্তে নাকি হঅরগান আলগাইল, দেহা যাদ্দে মাথার মইধ্যে হনো ধরনর চুল নাই, চামড়া বলতে কিছু নাই, শুধু আড্ডি, আড্ডি। বড় গরি হন না, নাউজুবিল্লাহ। শুধু কি? হাড্ডি, চুলও নাই, চামড়াও নাই। যুবক অলে ফুসার লর, ও মহিলা, তোঁয়ার এই অবস্থা কা? মহিলা ইবায় হাঁদিয়েরে হদ্দে, আঁই এইল্লে দুনিয়ার মইধ্যে উগ্গা বদকার মহিলা, ফর্দা ছাড়া গরি দুনিয়ার মইধ্যে হায়াত্তান হাডাইলাম। আঁর মাথার মইধ্যে বিভিন্ন ধরনর, আল্লাহু আকবর, জিনিস লাগাইয়েরে, মাথার মইধ্যে জুড়া বাঁধি, বড় গরিয়েরে মাথাওয়ারে আঁই বেগানা ফুরুষর সামনেদি যাইতাম। যেত্তে নাকি, আল্লাহু আকবর, এ ধরনর ফর্দা মেন্টেন গরা যেত্তে নাকি ছাড়া দুনিয়ার মইধ্যে হায়াত হাডাইলাম, কবরর মইধ্যে যঅনর ফরে ফরে বেফর্দা গরি চইল্লি দে ইয়ানদল্লাই ফেরেস্তা অলে আঁরে আজাব দিতো চায়, আঁর চুল্লিন এন ভাবে টানি টানি লই ফেলাইয়ে দে, যার হারনে আঁর মাথার চুল ফইয্যন্ত উডি গিয়ই। বড় গরি হন না, নাউজুবিল্লাহ। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কিছুক্ষণ ফরে যেত্তে নাকি চেয়ারা আলগাইল, দেহা যার চেয়ারার মইধ্যে হনো ধরনর গুস্ত নাই, উড্ডুনুয়া হাডি ফেলাইয়ে। যুবক অলে ফুসার লর, ও মহিলা, অনর এই অবস্থা কা? মহিলা ইবা হদ্দে, আঁই দুনিয়ার জগতর মইধ্যে আঁর মুখর মইধ্যে বিভিন্ন ধরনর স্নো পাউডারর মাধ্যমে, আল্লাহু আকবর, মাজিয়রে, উডর মইধ্যে উট্টালিস মাজিয়রে আঁই বেগানা ফুরুষর সামনেদি গিয়ে দেই, ফর্দা ছাড়া চইল্লি দেই ফেরেস্তা অলে আজাব দিতো চায়, আঁর মুখ ফুরাইয়া গুরস্ত ইন বেয়াক্কিন টানি টানি লই ফেলাইয়ে, কেঁচি দিয়রে উড্ডুনুয়া হাডি দি ফেলাইয়ে, হাতর নখ ফইয্যন্ত লই ফেলাইয়ে, এন্ডিল্লা গরিয়রে আজাব দেদ্দে, শুধুমাত্র হারন অইলদে এক্কান, ফর্দা ছাড়া দুনিয়াত হায়াত হাডাই দে, ঠিক কিনা বড় গরি হঅ। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইয়াত বুঝাইবার লাই চাইদ্দিয়া, ফর্দা ছাড়া যদি হনো মাইয়াফুয়া দুনিয়ার জগতত হায়াত যদি হাডাদ্দে অয়, ও মুসলমান মাইয়াফুয়া মরদফুয়া, হতাগান শুনি রাখন, ফর্দা ছাড়া যদি হায়াত হাডাইয়ন দে অয়, কবরর মইধ্যে আজাবত্তুন মুক্ত ন অইবান, শুধু আজাবে চলিবো। এতল্লাই শুরুত দিয়ে হইলাম, যেই মাইয়াফুয়া ফর্দা মেন্টেন গরিয়রে চলিবো, মাইয়াফুয়া ইবা ফর্দা মেন্টেন গরি চলিলে নেককার দিনদার বন্দা অইত ফারিবো, নেককার দিনদার বন্দা বনিলে জন্নাতত সহজভাবে যাইত ফারিবো। পক্ষান্তরে যদি ফর্দা রক্ষা যদি ন গরে দে অয়, মাইয়াফুয়া ইবা দুনিয়াত বেফর্দা অই চলিবো, বদকার মাইয়াফুয়া ফরিণত অইবো, ইবা জন্নাতত যাইতে বাঁচি যাইবোই। আল্লাহ তাআলা আঁরা বিয়াক্কুনরে ফর্দা মেন্টেন গরিয়রে চলিবার মতো তৌফিক দান গরুক, বড় গরি হন না আমিন। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ ফরমাদ্দে, ও দুনিয়ার জগতর মহিলা, তিন্না ফর্দা আছে। 1 নম্বরে শরীরর ফর্দা, 2 নম্বরে চোখর ফর্দা, 3 নম্বরে কণ্ঠর ফর্দা। সর্বপ্রথম তিন ফর্দাত্তুন উগ্গা ফর্দা, শরীরর ফর্দা লই অনরার সামনে আলোচনা গইল্লাম, বাকি দুই ফর্দা লই আল্লাহ পাকে যদি হনো দিন তৌফিক দান গরে, ইনশাআল্লাহ তুলি দিজ্জুম। আল্লাহ তাআলা আঁরা বেক্কুনরে, আঁর ঘরর মহিলা, ঘরর স্ত্রী, কন্যা সন্তান অলরে ফর্দা মজিন চলাইবার মতো তৌফিক দান গরুক। বড় গরি হন আমিন, সুম্মা আমিন।